사람을 얻는 지혜 발타자르 그라시안의 명언 10가지. 자기 자신을 이해하는 것은 자기 자신을 통제하는 것과 동일하다. 사람을 이해하는 데는 깊이 있는 이해가 필요하며 얕은 이해는 혼란을 야기할 수 있다. 사람들과의 관계에서는 신중함이 자주 결정적인 역할을 한다. 지혜롭게 행동하는 사람은 자신의 강점과 약점을 인정하며 성장한다. 훌륭한 지도자가 되기 위해서는 자기 자신을 이기는 것이 아니라 다른 이들을 이기는 방법을 알아야 한다. 예의 바른 태도는 어떤 어려운 상황에서도 평온함을 유지하는 데 도움이 된다. 사람들은 자신의 가치를 알아주는 사람과 함께하기를 원한다. 목표를 향해 나아가는 과정에서는 어떤 어려움에도 굴하지 않는 결단력이 필요하다. 자기 자신을 속이지 않고 현실을 직시하는 것은 성공의 첫 걸음이다. 지혜롭게 행동하는 사람은 언제나 자신의 행동에 대해 책임을 진다.